狗仔阿光𪜶兜食飽來洗碗。阿光𪜶一家伙仔食飯飽，做伙款飯廳佮灶跤。我食飽，暗頓足好食的。阿光足好喙斗，飯菜食甲空空空，阿嬤足歡喜的。多謝阿嬤傳的料理。來，來共碗盤仔放去水槽遐，愛洗滴哦。好。阿嬤，我嘛想欲鬥相共洗碗，你敢會當教我？來，阿光，先共盤仔內底菜湯倒掉，用水沖一下。提菜鍋布，試一撮仔洗碗精，淋水焯焯咧。哇，足濟泡呢！等提菜鍋布佇盤仔內底畫圓箍仔，一輪、兩輪、三輪。我嘛試看覓，畫圓箍仔，一輪、兩輪、三輪。內底佮外口攏愛擼予清氣哦。好。上尾閣愛開水沖沖咧。哇，變足清氣的！阿光足認真呢，紲落來，咱來洗箸佮湯匙，規支攏愛洗。擼擼咧，洗予清氣。會目著喙的所在，愛斟酌共擼予清氣。上尾閣開水沖沖咧。哦，碗櫥攏洗好啊！咱共碗櫥囥入去碗籃仔內，烘予焦。好，碗櫥攏洗好，嘛收好啊！我會曉鬥款灶跤。阿光足𠢕哦，有影是我的乖孫。嘿嘿嘿嘿。